달토끼 아리와 조용한 숲의 비밀. 옛날 어느 조용한 숲 속에 아리라는 작은 달토끼가 살았어요. 아리는 매일 밤 하늘에 달빛을 모아 숲을 밝히는 일을 했어요. 달빛이 부족한 날엔 길을 잃는 동물들이 많았기 때문이죠. 어느 날 밤 달빛이 유난히 희미해졌어요. 아리는 걱정스러운 마음에 밤하늘을 올려다보았지만 달은 얇은 구름 뒤에서 희미하게 반짝일 뿐이었어요. 이러면 숲 친구들이 어둠 속에서 무서워하겠는걸? 아리는 작은 가방을 메고 달빛을 찾아 떠나기로 했어요. 아리는 달빛을 대신할 밝은 무언가를 찾기 위해 숲을 걷다가 나뭇잎 끝에서 반짝이는 작은 물방울을 발견했어요. 혹시 너희들이 빛을 내줄 수 있을까? 아리가 물방울들에게 물었지만 물방울들은 살짝 흔들리며 웃기만 했어요. 우린 햇빛이 있을 때만 빛날 수 있어. 밤에는 힘들어. 아리는 고개를 끄덕이고 조용히 발걸음을 옮겼어요. 조금 더 가자 나무 밑둥에서 작은 불빛 요정 피피가 잠에서 깨어나고 있었어요. 피피야, 혹시 너의 불빛을 잠깐 빌릴 수 있을까? 피피는 동그란 눈을 비비며 말했어요. 미안해, 아리. 나는 밤이 되면 불빛이 금방 사라져. 하지만 널 돕고 싶어. 숲 저편의 큰 바위 뒤를 찾아봐. 거기엔 특별한 빛이 숨어 있을 거야. 아리는 고마워 하고 인사하며 다시 길을 나섰어요. 큰 바위 뒤에는 정말로 작은 빛이 숨겨져 있었어요. 작고 하얀 돌이 부드럽게 빛을 내며 누워 있었죠. 안녕, 나는 잠든 별의 조각이야. 돌은 아주 조용한 목소리로 말했어요. 달이 피곤할 때를 대비해 남긴 선물이야. 아리는 깜짝 놀라며 물었어요. 정말 숲을 밝혀줄 수 있어? 별 조각은 부드럽게 미소 지으며 대답했어요. 물론이지. 나를 너의 작은 가방 속에 넣고 숲을 천천히 걸어봐. 나는 조금씩 더 밝아질 거야. 아리는 조심스레 별 조각을 가방에 넣고 숲을 걸었어요. 정말로 걸음을 옮길 때마다 가방 안의 빛이 점점 환해졌어요. 아리가 숲의 중심에 도착했을 때 별 조각의 빛은 부드럽고 따뜻한 달빛처럼 숲을 가득 채웠어요. 어둠 속에서 길을 헤매던 동물들은 아리와 별빛을 보고 모두 안심하며 집으로 돌아갔어요. 달은 구름 너머에서 조용히 보며 말했어요. 아리야, 고맙구나. 내 빛이 약할 때 숲을 지켜줘서 정말 고마워. 아리는 부끄러워하며 웃었어요. 전 그냥 친구들을 돕고 싶었을 뿐이에요. 그날 이후로 달이 흐린 밤이면 숲은 언제나 아리의 가방 속에서 새어나오는 부드러운 별빛으로 환하게 빛났답니다. 그리고 숲은 언제나 따뜻한 밤을 맞이했어요. 달토끼 아리와 바람의 노래. 달이 선명하게 빛나던 어느 밤, 아리는 평소처럼 숲을 둘러보며 별 조각의 빛을 보살피고 있었어요. 그런데 오늘따라 숲속 나무들이 살짝씩 흔들리며 아주 부드러운 멜로디를 흥얼거리고 있었죠. 이상하네. 바람이 부는 것도 아닌데. 아리는 귀를 기울였어요.
그러자 멜로디 속에서 작은 목소리가 들렸어요. 살려줘, 살려줘. 아리는 깜짝 놀라며 소리의 방향을 따라 뛰어갔어요. 숲의 중심에 다다르자 푸른 빛을 내는 작은 바람 정령 루루가 나뭇가지에 걸려 꼼짝도 못하고 있었어요. 루루, 무슨 일이야? 아리가 다가가자 루루는 힘없이 말했어요. 오늘 아침 바람의 나팔이 갑자기 사라졌어. 그건 내가 숲에 시원한 바람을 불어넣는데 꼭 필요한 건데 나팔이 없으니 바람 소리도 노래도 전부 사라지고 있어. 아리는 걱정스러운 얼굴로 물었어요. 혹시 어디에 떨어뜨린 건지 기억나? 루루는 고개를 저었어요. 갑자기 강한 바람이 불더니 나팔이 휙 하고 날아가 버렸어. 아리는 단단히 결심했어요. 걱정 마, 루루. 내가 찾아올게. 아리는 숲에서 가장 안개가 짙은 안개 호수로 먼저 향했어요. 물 위에는 부드러운 흰 안개가 살짝 깔려 있었고 작은 물결이 은은하게 번져 있었죠. 혹시 작은 바람의 나팔을 본 호수 영혼이 있나요? 아리는 조심스럽게 물었어요. 그러자 호수 중앙에서 잔잔한 목소리가 들려왔어요. 흘러가는 바람의 노래는 들었지만 나팔은 이곳에 지나지 않았단다. 아리는 고맙다는 인사를 하고 발걸음을 옮겼어요. 다음은 회오리 바람이 자주 부는 회오리 언덕이었어요. 언덕은 바람 소리가 윙 하고 울리고 있었어요. 혹시 루루의 바람 나팔을 못 봤나요? 아리가 묻자 언덕의 바람은 대답 대신 작은 돌멩이들을 날리며 장난을 쳤어요. 이런 말이 안 통하네. 아리는 살짝 걱정했지만 곧 무언가 반짝이는 것을 발견했어요. 바람 속에서 번쩍 하고 작은 빛이 스쳐 지나갔어요. 저게 뭐지? 아리는 빛을 따라 달렸고 금빛 잎사귀가 잔뜩 모여있는 바람 둥지에 도착했어요. 둥지 속에는 정말로 루루의 바람 나팔이 놓여 있었어요. 하지만 나팔은 바람에게 휘감겨 콧노래를 내며 저절로 흔들리고 있었어요. 아리는 조심스럽게 다가가 말했어요. 바람아, 이건 루루에게 꼭 필요한 나팔이야. 숲을 시원하게 만들어주는 중요한 친구지. 돌려줄 수 있을까? 바람은 잠시 망설였지만 아리가 진심 어린 눈으로 바라보자 부드러운 회오리가 일더니 나팔을 조용히 내려놓았어요. 고마워. 아리는 나팔을 품에 안고 루루에게로 달려갔어요. 루루는 나팔을 보자 기쁜 얼굴로 환하게 빛났어요. 아리, 정말 찾아왔구나. 루루는 한번 깊게 숨을 들이마시고 푸 하고 나팔을 불었어요. 순간 숲 전체에 시원한 바람이 스며들었어요. 나뭇잎들이 다시 노래하듯 흔들리고 잠자던 꽃잎들이 바람에 살랑이며 춤을 추었어요. 고마워, 아리. 네가 아니었다면 숲은 다시는 바람의 노래를 들을 수 없었을 거야. 아리는 미소 지으며 말했어요. 우린 모두 친구니까 어려울 때 서로 돕는 거지. 그날 밤 숲은 시원한 바람과 달빛이 어우러져 아주 평화로운 잠자리 노래를 만들어냈고 동물들은 그 노래를 들으며 조용히 잠들었답니다. 달토끼 아리와 잠든 별들의 행진. 바람 정령 루루가 돌아온 뒤
숲은 다시 시원한 바람과 밝은 달빛으로 가득했어요. 아리는 오늘도 별조각 가방을 보살피며 조용히 숲을 산책하고 있었죠. 그런데 하늘을 바라본 순간 아리는 깜짝 놀랐어요. 어라? 별들이 너무 적어. 평소라면 하늘 가득 반짝일 별들이 오늘은 몇 개만 힘없이 빛을 내고 있었어요. 아리가 숲 위 높은 언덕에 올라가 관찰하고 있는데 부드러운 목소리가 아리 뒤에서 들려왔어요. 아리야. 돌아보니 지난번에 도와줬던 작은 별 조각이 가방에서 조용히 떠올라 있었어요. 오늘은 별들이 거의 깜빡이고 있지 않네? 혹시 무슨 일이야? 별 조각은 살짝 빛을 깜빡이며 대답했어요. 하늘의 별들이 너무 오래 깨어 있어서 힘이 다 떨어졌어. 원래는 꿈의 강을 지나며 잠시 쉬어야 하는데 지금 강이 막혀서 내려올 수가 없어. 꿈의 강? 아리는 처음 듣는 이야기에 귀를 쫑긋했어요. 모든 별은 쉬고 싶을 때 꿈의 강으로 내려와 잠시 잠을 자야 다시 반짝일 수 있어. 아리는 단단히 결심했어요. 그럼 내가 가서 강을 다시 흐르게 할게. 아리는 별 조각의 안내를 따라 숲 가장 깊은 곳에 도착했어요. 거긴 마치 공기 자체가 반짝이는 듯 몽환적인 빛이 감돌고 있었죠. 하지만 강은 흐르지 않고 맑은 물이 하늘로 오르다 멈춘 채 조용히 흔들리고 있었어요. 도대체 왜 멈춘 거지? 그때 강 아래에서 작은 흐느낌이 들려왔어요. 강 바닥에는 작은 거북 달등이가 커다란 조약돌 밑에 몸을 끼운 채 꼼지락거리고 있었어요. 살려줘, 끼었어. 아리는 놀라 급히 다가가 조약돌을 밀었어요. 몇 번을 밀고 또 밀자 조약돌이 둥 하고 굴러가며 달팽이가 풀려났어요. 아이고 고맙다 아리야. 달팽이는 어지러운 듯 고개를 끄덕였어요. 내가 강바닥에서 낮잠을 자다가 조약돌을 잘못 건드려 꿈의 강이 막혀버렸지 뭐냐. 아리는 웃으며 달팽이의 등을 토닥였어요. 괜찮아. 누구든 실수할 수 있어. 달팽이는 고개를 숙이며 말했어요. 강을 다시 흐르게 하려면 마지막 조약돌 하나를 치워야 해. 근데 그건 내가 너무 무거워서 못 움직였어. 아리는 말없이 강 중심을 바라보았어요. 강의 중앙에는 달빛처럼 은은하게 빛나는 마지막 조약돌이 자리 잡고 있었어요. 저 돌을 옮기면 되는구나. 아리가 다가가 조심스레 밀어보았지만 돌은 꿈쩍도 하지 않았어요. 그때 가방 속 별 조각이 빛을 냈어요. 아리, 나를 조약돌 위에 올려줘. 아리가 별 조각을 올리자 작은 조각은 부드러운 노래를 부르기 시작했어요. 마치 별빛이 춤추는 듯한 따뜻하고 조용한 멜로디였죠. 그러자 신기하게도 조약돌이 아주 천천히 빛을 잃으며 점점 가벼워지기 시작했어요. 지금이야! 아리는 힘껏 조약돌을 굴렸고 조약돌은 콰르르 하고 굴러가며 강의 흐름을 완전히 열어주었어요. 꿈의 강이 다시 흐르자 하늘 가득한 별들이
하나둘 내려오기 시작했어요. 물결 위로 조용히 걸어오며 어깨를 부비고 졸린 눈을 비볐어요. 아리 고마워. 별들은 잠에서 막 깨어난 듯 부드러운 목소리로 속삭였어요. 별 조각이 아리 어깨 위에 앉으며 말했어요. 이젠 별들이 마음껏 쉬고 다시 반짝일 수 있을 거야. 아리는 웃으며 하늘을 올려다봤어요. 별들은 줄지어 누워 강을 따라 천천히 흘러가며 포근한 은빛잠에 빠져들고 있었어요. 그 모습은 마치 하늘에서 내려온 잠든 별들의 행진 같았어요. 그날 밤 숲은 달빛, 별빛, 그리고 꿈의 강물 소리가 어우러져 세상에서 가장 조용하고 따뜻한 밤이 되었답니다. 달토끼 아리와 그림자 없는 밤. 별들이 꿈의 강에서 푹 쉬고 난 뒤 하늘은 다시 반짝이는 별빛으로 가득 찼어요. 아리는 평소처럼 숲을 한 바퀴 돌며 달빛과 바람과 강물이 모두 평온한지 살펴보고 있었죠. 하지만 그날 밤 아리는 이상한 점을 하나 발견했어요. 어라? 내 그림자가 없네? 달빛 아래라면 누구나 길게 혹은 짧게 자신의 그림자를 들이우기 마련인데 아리의 발 아래에는 아무것도 없었어요. 그리고 숲속의 다른 동물들도 모두 그림자가 사라져 있었어요. 아리는 놀라서 숲 전체를 살펴보았어요. 나뭇잎, 나무 기둥, 바위, 작은 풀잎들까지 그 어떤 것도 그림자를 만들지 않았어요. 이건 그냥 이상한 현상이 아니야. 아리는 작은 두 손을 꼭 쥐었어요. 누군가 도움이 필요한 거야. 그때였어요. 작은 속삭임이 발밑에서 들려왔어요. 도와줘. 아리는 귀를 바짝 세우고 소리를 따라갔어요. 소리는 숲의 가장자리, 그림자 골짜기에서 들려오고 있었어요. 그곳은 언제나 그림자가 가장 짙게 드리워진 곳이었는데 오늘은 마치 나처럼 환했어요. 누구 있어? 괜찮아? 도와줄게. 그러자 골짜기 바닥이 살짝 흔들리며 검은색이었던 그림자 바위가 희미하게 일렁였어요. 아리, 그림자들이 모두 힘을 잃었어. 아리는 깜짝 놀랐어요. 바위가 아니라 그림자 정련 구른이었어요. 왜? 무슨 일이야? 구른은 흐릿한 목소리로 대답했어요. 오늘 달빛이 너무 강했어. 그림자가 달빛에 녹아 사라지고 있어. 아리는 하늘을 올려다보았어요. 정말로 오늘 밤의 달은 평소보다 훨씬 밝았어요. 하얗게 빛나며 숲 전체를 환하게 비추고 있었죠. 그 순간 조용한 울음소리가 하늘에서 들렸어요. 아리는 놀라서 하늘을 바라보았어요. 달이 울고 있었어요. 작은 달빛 조각들이 뚝뚝 떨어져 밤하늘에 은빛 물결을 만들고 있었어요. 아리는 하늘을 향해 손을 흔들었어요. 달님, 왜 울고 있어요? 달님은 잠시 침묵하다 부드러운 목소리로 대답했어요. 미안하구나. 나는 숲을 더 밝게 비추고 싶었을 뿐인데 너무 밝아져 버렸어. 그림자들에게 아픔을 준 줄은 몰랐단다. 달의 빛은 따뜻했지만 슬픔으로 떨리고 있었어요.
아리는 곧장 그림자 정령 구른에게 돌아갔어요. 구른, 걱정하지 마. 달님이 일부러 그런 게 아니래. 그리고 내가 방법을 찾을게. 아리는 자신의 가방을 열었어요. 그 안에는 아직 부드럽게 빛나는 작은 별 조각이 있었어요. 별 조각아, 혹시 달빛을 조금 나눠서 부드럽게 만드는 건 가능해? 별 조각은 조용히 흔들리며 대답했어요. 가능해. 달빛을 조금 덜어내어 그 자리를 별빛으로 채우면 빛이 부드러워질 거야. 아리는 곧장 하늘을 향해 외쳤어요. 달님, 별 조각의 힘을 잠시 빌릴게요. 달은 고개를 끄덕이며 빛을 내렸어요. 별 조각은 공중으로 떠오르며 달빛을 살짝 받아들였어요. 그러자 달빛이 조금씩 잦아들며 부드러운 크림색 빛으로 변하기 시작했어요. 숲에 다시 그림자가 생기기 시작했어요. 나무 뒤에도, 풀잎 아래에도, 아리의 작은 발 아래에도 포근한 그림자가 자리 잡았어요. 구루는 다시 진한 그림자로 돌아와 안도의 한숨을 내쉬었어요. 고맙다, 아리. 우리 그림자들도 이제 편히 쉴 수 있게 되었어. 달님도 부드럽게 빛을 건네었어요. 고맙구나, 아리. 너의 도움 덕분에 빛과 그림자가 서로 아끼는 밤이 되었구나. 아리는 하늘을 향해 환하게 웃었어요. 밤은 빛과 어둠이 함께 있어야 가장 아름다운 것 같아요. 그날 밤 숲은 은은한 달빛과 조용한 그림자가 함께 어우러져 마치 이불처럼 포근한 밤을 만들어 주었답니다. 달토끼 아리와 잃어버린 마음의 멜로디. 그림자 없는 밤 사건이 해결된 뒤 숲은 다시 평온함을 되찾았어요. 달빛은 부드럽게 내려오고 바람은 조용히 나뭇잎을 흔들며 속삭였죠. 하지만 그날 밤 평소와 다른 기묘한 일이 벌어졌어요. 숲속의 모든 소리가 사라진 거예요. 새들이 지저귀는 소리도, 물이 흐르는 소리도, 바람이 지나가는 소리도 아무것도 들리지 않았어요. 마치 세상이 숨을 멈춘 듯한 고요함만 남아 있었죠. 이런 적은 처음이야. 아리는 귀를 쫑긋했지만 정말로 아무 소리도 들리지 않았어요. 그때 아리의 가방 속에서 작은 별 조각이 깜빡였어요. 아리, 숲이 지금 멜로디를 잃어버렸어. 멜로디를 잃어버렸다고? 별 조각은 조용히 말했어요. 숲에는 눈에 보이지 않는 마음의 멜로디가 흐르고 있어. 동물들이 느끼는 행복, 안도, 따뜻함 같은 마음이 조용한 음악이 되어 숲을 채우는 거야. 아리는 고개를 끄덕였어요. 그럼 지금 숲은 슬픈 걸까? 별 조각은 말을 아끼며 숲 깊숙한 곳을 바라보았어요. 아리, 마음의 멜로디가 모이는 속삭임의 틈을 찾아보자. 아리는 숲 가장 깊은 곳으로 향했어요. 언제나 새소리가 들리던 길도 오늘은 조용하기만 했어요. 한참을 걷자 나무들 사이에서 은빛 안개가 피어오르며 마치 보이지 않는 문을 만들고 있었어요. 여기가 속삭임의 틈. 아리가 조심스레 들어가자 안쪽에는 동그란 빈 공간이 나타났어요. 그곳에서 작은 생명체 하나가 몸을 잔뜩 웅크린 채 떨고 있었어요.
그건 음정정령 미미였어요. 미미야, 괜찮아? 아리가 다가가자 미미는 놀라서 움찔했어요. 아리, 미안해. 나 때문에 숲의 음악이 멈췄어. 무슨 일이 있었던 거야? 미미는 작은 손으로 눈을 비비며 말했어요. 오늘 낮에 동물들 중 누군가가 내가 만든 음악이 너무 조용하고 심심하다고 말했어. 아리는 깜짝 놀라 미미를 바라봤어요. 그 말에 마음이 너무 아파서 내 음악을 모두 숨겨버렸어. 그러자 숲도 함께 조용해져 버린 거야. 아리는 미미 옆에 조용히 앉았어요. 미미, 네 음악이 조용해서 좋은 거야. 아이들이 잠들 때, 동물들이 안심할 때, 그 조용한 음악이 얼마나 큰 힘이 되는지 몰라. 미미는 코끝을 벌렁거리며 말했어요. 정말? 아리는 고개를 끄덕였어요. 그럼, 그리고 숲은 너의 음악을 어서 다시 듣고 싶어 하고 있어. 아리는 별 조각에게 작게 속삭였어요. 별 조각아, 미미가 용기 낼 수 있도록 조금만 빛을 빌려줄 수 있을까? 별 조각은 고개를 끄덕이며 반짝였어요. 그리고 부드러운 빛을 미미에게 건네었어요. 그 순간 미미의 마음속에서 작은 음표 하나가 살짝 피어나기 시작했어요. 조용하지만 따뜻한 음표였어요. 그리고 미미는 떨리는 목소리로 조심스럽게 노래를 불렀어요. 노래는 금세 숲의 나무와 바람과 별빛에 닿았어요. 그 순간 숲 전체가 반응했어요. 조용히 흔들리는 잎사귀 소리, 졸졸 흐르는 강물 소리, 잠든 새의 숨결조차 미미의 멜로디에 파도처럼 맞춰 흘렀어요. 숲의 소리가 돌아왔어요. 미미는 놀란 눈으로 숲을 바라봤어요. 내 노래가 돌아왔어. 아리는 환하게 웃었어요. 네 마음이 돌아온 거야. 그리고 그 마음이 바로 숲 전체의 멜로디가 되는 거지. 미미는 부끄럽게 얼굴을 붉히며 말했어요. 고마워, 아리. 앞으로는 슬픈 말을 들어도 내 음악을 숨기지 않을게. 별 조각도 부드럽게 빛을 내며 말했어요. 네 음악은 숲의 심장이야. 사라지면 숲도 숨을 잃어버려. 그날 밤 숲은 조용한 자장가처럼 부드럽고 따뜻한 멜로디로 가득했어요. 아리는 마음 깊이 행복한 생각을 하며 조용히 눈을 감았답니다. 달토끼 아리와 시간의 바늘. 숲의 멜로디가 다시 흐른 뒤 아리는 평소처럼 밤 산책을 하며 달빛과 바람, 별빛이 모두 평온한지 살펴보고 있었어요. 그런데 오늘 밤 하늘의 별들이 너무 느리게 움직이고 있었어요. 아리는 눈을 비비며 하늘을 바라봤어요. 어라? 별이 멈췄나? 별들은 마치 시간이 느려진 것처럼 아주 천천히 이동하고 있었어요. 달조차도 거의 움직이지 않았죠. 숲도 마찬가지였어요. 바람은 나뭇잎 끝에서 멈춰 있었고 물방울은 떨어지는 중간에 정지되어 있었어요. 이건 그냥 이상한 게 아니야. 시간이 멈춘 거야. 그 순간 아리의 가방 속 별 조각이 살짝 흔들리며 말했어요. 아리, 큰일이야. 시간을 관리하던 시간 요정 테스가 사라졌어. 시간을 관리한다고? 숲의 아침, 낮, 밤이 바뀌는 것도
바람과 물이 흐르는 곳도 전부 테스가 조용히 조율해지기 때문이야. 아리는 눈이 동그래졌어요. 그럼 테스가 없으면 모든 게 멈추는 거구나. 별 조각은 작게 빛나며 고개를 끄덕였어요. 아리, 테스를 찾아야 해. 아리는 별 조각을 따라 숲 뒤쪽 오래된 나무 구멍 앞에 도착했어요. 여기가 어딘데? 별 조각은 대답했어요. 시간의 틈새로 들어가는 문이야. 테스는 아마 그 안에 있을 거야. 나무 구멍은 평범해 보였지만 가까이 가자 은빛의 얇은 막이 물결처럼 흔들렸어요. 아리가 한 걸음 내딛는 순간 차르르 공간이 깊게 흔들리며 아리는 부드럽게 다른 세계로 들어갔어요. 틈새 안은 마치 가을빛과 밤빛이 동시에 존재하는 신비로운 세계였어요. 그곳에서 작은 요정 하나가 돌 위에 앉아 초조하게 발을 흔들고 있었어요. 테스! 아리가 다가가자 시간 요정 테스는 놀라며 고개를 들었어요. 아리, 어떻게 여길 찾아왔어? 숲의 시간이 전부 멈췄어. 대체 무슨 일이야? 테스는 고개를 숙였어요. 미안해, 나는 시간의 바늘을 잃어버렸어. 시간의 바늘? 그게 없으면 시간을 앞으로 흐르게 할 수도 뒤로 되돌릴 수도 없어. 아리는 잠시 생각했어요. 어디에서 떨어뜨렸어? 테스는 작게 떨리는 목소리로 대답했어요. 기억 호수 앞에서. 거기엔 잊혀진 기억들이 모여서 나를 자꾸 붙잡아. 그래서 도망치다가 바늘을 잃어버렸어. 아리는 테스와 함께 기억 호수로 향했어요. 호수는 거울처럼 고요했고 물 위로 오래전의 장면들이 작은 빛으로 반짝이며 떠다녔어요. 어떤 기억은 웃음소리 같았고 어떤 기억은 눈처럼 포근했어요. 아리는 조심스럽게 물가에 다가갔어요. 시간의 바늘 어디 있을까? 그때 호수 속에서 부드러운 목소리가 들렸어요. 무언가를 잃은 건 너희뿐이 아니란다. 아리는 살짝 놀랐지만 호수는 이어서 말했어요. 시간의 바늘은 두려움 때문에 더 깊이 가라앉았구나. 테스는 고개를 푹 숙였어요. 난 시간이 너무 빨리 흐르는 게 무서웠어. 그래서 잠시라도 멈추면 숲도 편해질 거라 생각했어. 아리는 테스의 손을 꼭 잡았어요. 괜찮아. 누구나 가끔은 시간이 무서울 수 있어. 하지만 시간은 우리 모두를 자라게 하고 또 쉬게도 해주는 거잖아. 그때 호수 깊은 곳에서 작은 금빛이 떠올라오기 시작했어요. 점점 가까워지자 아리는 외쳤어요. 시간의 바늘이다. 테스가 바늘을 손에 넣자 바늘은 따뜻하게 빛났어요. 테스, 해봐. 다시 시간을 흐르게 해봐. 테스는 조심스럽게 작은 시계 모양의 지팡이에 바늘을 끼웠어요. 그리고 살짝 돌리자 휘 시간의 숨결이 숲 전체로 퍼져나갔어요. 멈춰있던 물방울이 떨어지고 바람이 다시 숲을 스쳤고 별들이 제자리에서 부드럽게 움직이기 시작했어요. 아리는 행복하게 외쳤어요. 해냈어, 테스. 테스는 부끄러워하며 웃었어요. 고마워, 아리. 앞으론 시간을 멈추고 싶어질 때면 혼자서 도망치지 않을게. 별 조각도 조용히 빛을 냈어요. 시간은 빠를 때도 있지만 천천히 흐를 때도 있어.
그것 모두 필요한 순간이야. 그날 밤 숲은 다시 부드럽게 흐르는 시간 속에서 포근하게 잠들어갔어요. 달빛은 조용히 숲을 쓰다듬으며 따뜻한 아침을 준비하고 있었답니다. 달토끼 아리와 보이지 않는 친구의 선물. 시간 요정 테스가 돌아오고 숲이 다시 평온함을 되찾은 지 며칠이 지나던 밤이었어요. 아리는 오늘도 달빛을 따라 산책하며 숲속의 생명들이 편안히 잠들었는지 살펴보고 있었죠. 그런데 오늘 밤은 유난히 바람이 조용했어요. 이상하다. 바람 요정 브리즈가 안 보이네. 브리즈는 언제나 아리의 귀 옆을 휘잉 스치며 장난을 치던 친구였거든요. 아리는 걱정스러운 얼굴로 숲을 둘러보기 시작했어요. 아리는 바람이 지나가면 흔들리는 풀 하나, 나뭇잎 하나 전부를 살펴봤지만 브리즈의 흔적은 어디에도 없었어요. 별 조각도 조용히 말을 꺼냈어요. 아리, 브리즈의 바람이 약해졌어. 아무래도 힘을 잃은 것 같아. 브리즈가? 왜? 바람 요정은 누군가의 부름을 힘의 원천으로 삼아. 아리는 눈을 크게 떴어요. 우리가 부르지 않아서 힘이 줄었단 거야? 별 조각은 천천히 고개를 끄덕였어요. 바람은 늘 있지만 사람들은 종종 그 존재를 잊어버리지. 그럴 때 바람 요정은 작아져. 아리는 가슴이 콕 찌르는 것처럼 아팠어요. 브리즈 혼자 외로웠겠구나. 아리는 바람의 흔적을 찾기 위해 숲의 가장 높은 언덕 위로 올라갔어요. 그곳에서 아리는 아주 미세한 숨결 같은 약한 바람을 느꼈어요. 브리즈? 아리가 조심스럽게 이름을 부르자 은빛의 작은 요정이 나뭇잎 뒤에서 살며시 모습을 드러냈어요. 브리즈는 평소보다 훨씬 작아져 있었어요. 아리, 미안해. 요즘은 아무도 나를 찾지 않아서 자꾸 힘이 빠졌어. 아리는 눈을 동그랗게 뜨고 서둘러 다가갔어요. 미안한 건 내가 해야 하는 말이야. 브리즈는 항상 내 곁에 있었는데 나는 그걸 당연하게만 생각했어. 브리즈는 미약한 미소를 지었어요. 나는 바람이니까 보이지 않는 게 당연하잖아. 아리는 고개를 세게 저었어요. 보이지 않는다고 해서 소중하지 않은 게 아니야. 아리는 별 조각에게 묻듯이 말했어요. 어떻게 해야 브리즈가 다시 힘을 되찾아? 별 조각은 고요하게 반짝이며 대답했어요. 바람을 기억해. 그리고 부르면 돼. 바람을 필요로 하고 사랑하는 마음이 브리즈에게 힘이 돼. 아리는 깊게 숨을 들이쉬고 하늘을 바라보며 손을 펼쳤어요. 브리즈, 나는 네가 필요해. 네가 있어서 숲은 노래하고 별빛은 춤추고 나는 매일 밤 산책이 더 즐거웠어. 그 순간 브리즈의 몸이 살짝 흔들리며 은빛 가루가 흩날렸어요. 아리는 이어서 말했어요. 그러니까 돌아와줘. 우리가 널 얼마나 좋아하는지 잊지 않도록 도와줘. 바람이 살짝 움직이기 시작했어요. 먼저 나뭇잎이 파삭 소리를 냈고 풀잎이 한번 흔들렸고 마침내 언덕 전체가 가볍게 춤추듯 흔들렸어요. 브리즈의 작은 몸에서 점점 힘이 되살아났어요. 작고 약했던 요정의 바람이 부드러운 선율처럼 퍼져나오며 아리의 귀를 스쳤어요. 휘, 다시 돌아왔어.
아리는 기뻐서 브리즈를 꼭 안았어요. 정말 다행이야. 브리즈는 생긋 웃으며 말했어요. 아리, 앞으로도 가끔 내 이름 불러줄래? 아리는 미소 지으며 고개를 끄덕였어요. 매일 불러줄게. 보이지 않는 친구라도 절대 잊지 않을 거야. 바람이 돌아오자 숲은 다시 생기를 되찾았어요. 잎사귀는 바스락거리며 노래했고 풀벌레들은 바람의 리듬을 따라 울었어요. 달은 구름 사이를 부드럽게 지나가며 아리와 브리즈를 은빛으로 밝혀주었어요. 별 조각은 하늘을 향해 조용히 말했어요. 보이지 않는 것도 들리지 않는 것도 때때로 가장 소중하지. 아리는 고개를 끄덕이며 브리즈에게 손을 흔들었어요. 그리고 그 밤 숲은 바람의 자장가를 들으며 더 깊고 따뜻한 꿈속으로 조용히 빨려 들어갔답니다. 달토끼 아리와 달빛의 노래. 브리즈가 돌아오고 숲이 다시 활기를 되찾은 지 또다시 며칠이 지났어요. 그날 밤 아리는 달빛 아래에서 살며시 노래를 흥얼거리며 산책하고 있었어요. 그런데 갑자기 달빛이 아주 약하게 깜빡였어요. 어라? 오늘 달이 좀 조용한데? 평소라면 달은 은은한 노래처럼 부드러운 빛을 내려 숲과 아리의 길을 밝혀주곤 했어요. 아리는 귀를 가만히 기울였지만 오늘은 아무런 멜로디도 들리지 않았어요. 별 조각이 살짝 빛나며 말했어요. 아리, 달이 목소리를 잃었어. 달이 목소리를 잃는다고? 달의 빛은 달빛의 노래에서 나와. 그 노래가 흐르지 않으면 빛도 흔들리고 약해지는 거야. 아리는 걱정스러운 얼굴이 되었어요. 그럼 왜 달은 노래를 잃은 거야? 별 조각은 잠시 침묵하다가 말했어요. 달이 혼자가 되었거든. 아리는 가슴이 찌릿했어요. 혼자? 대체 무슨 뜻이야? 달의 노래는 세상에 있는 수많은 작은 목소리가 모여 완성되는 거야. 하지만 요즘 숲의 동물들도 별들도 조금씩 노래를 멈추기 시작했어. 아리는 눈을 동그랗게 뜨며 중얼거렸어요. 모두의 마음이 조용해진 걸까? 아리는 결심했어요. 달에게 직접 가볼래. 별 조각이 놀라서 흔들렸어요. 달에? 아리는 씩 웃으며 말했어요. 괜찮아. 나한테는 네가 있잖아. 별 조각은 결국 포근하게 빛나며 아리를 감싸 올렸어요. 그리고 천천히 아주 부드럽게 달빛 기둥 같은 길이 하늘로 만들어졌어요. 아리는 그 위를 따라 하늘 높이, 아주 높이 달에게 다가갔어요. 달 표면은 생각보다 조용했고 빛은 희미하게 떨리고 있었어요. 그 가운데서 커다란 눈처럼 생긴 달의 마음이 가만히 떨고 있었어요. 아리는 조심스럽게 다가갔어요. 달아, 무슨 일이야? 왜 노래를 멈춘 거야? 달의 마음은 천천히 약한 목소리로 대답했어요. 아리, 나의 노래는 세상 곳곳에서 들려오는 작은 소리들이 모여 만들어지는 거야. 작은 소리? 아이들의 웃음소리, 숲의 속삭임, 물의 잔잔한 파도, 그리고 마음속에서 흘러나오는 희미한 노래들. 달은 떨리는 목소리로 말을 이었어요. 그런데 요즘 사람들이 너무 조용해졌어. 걱정과 바쁜 마음 때문에
따뜻한 목소리를 잃어가고 있어. 아리는 천천히 고개를 끄덕였어요. 그래서 너도 외로웠구나. 달은 아주 천천히 빛을 줄였어요. 모두의 작은 목소리가 없어지면 나도 노래할 수 없어. 아리는 조용히 달 앞에 섰어요. 그리고 아주 작은 목소리로 하늘을 향해 노래하기 시작했어요. 달빛이 떨어지는 소리 같은 부드러운 음색으로. 오늘 밤이 포근하게 너를 감싸주길 바라. 노래는 아주 작았지만 마음은 진심이었어요. 별 조각도 반짝이며 작게 화음을 더해줬어요. 그러자 달 표면이 살짝 흔들렸고 빛이 아주 조금 더 밝아졌어요. 달의 마음은 놀란 듯 아리에게 말했어요. 아리, 너의 노래가 나에게 닿고 있어. 아리는 따뜻하게 웃었어요. 작은 목소리라도 누군가에겐 큰 힘이 될 수 있어. 그러니까 내가 먼저 불러볼게. 아리의 노래에 밀려 숲 아래에서는 작은 변화가 일어났어요. 잠든 동물들이 작은 꿈결 속에서 노래를 렸고 강물은 출렁이며 밤의 멜로디를 만들어냈어요. 바람요정 브리즈도 살짝 힘을 보태며 휘잉 하고 고운 소리를 내었어요. 그리고 마침내 그 모든 작은 소리들이 하늘로 모여 달에게 닿았어요. 달은 천천히 아주 부드럽게 빛을 밝히며 다시 노래하기 시작했어요. 고맙구나, 아리. 작은 목소리 하나가 세상을 다시 밝게 만들었어. 아리는 환하게 웃었어요. 달아, 넌 혼자가 아니야. 우리 모두 너를 부르고 있었어. 달빛은 숲 전체를 비추며 포근한 양털처럼 퍼져나갔어요. 그날 밤 아리는 달빛 아래에서 더 깊고 평화로운 잠을 청했고 숲 전체는 달의 노래를 자장가 삼아 은빛 꿈속으로 잠들어갔답니다. 달토끼 아리와 숲의 감사 인사. 달빛의 노래가 돌아온 뒤 숲은 며칠 동안 유난히 평화로웠어요. 아리가 걷는 길마다 은빛의 부드러운 빛이 내려앉았고 동물들은 더 잔잔하게 숨을 쉬며 포근하게 잠들었죠. 그러던 어느 날 밤 아리는 괜히 마음이 간질간질했어요. 왜 이렇게 따뜻한 느낌이 들지? 별 조각은 피식 웃으며 말했어요. 아리, 오늘은 아마 너에게 고마움이 몰려오는 날일지도 몰라. 아리는 눈을 깜빡였어요. 고마움이 몰려와? 아리가 숲길을 걷기 시작하자 평소보다 더 많은 불빛이 보였어요. 반딧불이들이 왜 이렇게 많지? 푸른빛, 노란빛, 주황빛, 여러 색의 반딧불이들이 아리 주변에서 천천히 춤을 추며 아리를 숲 안쪽으로 안내하고 있었어요. 아리는 호기심이 가득해졌어요. 혹시 누가 날 부르는 걸까? 별 조각이 빛나며 말했어요. 아마도. 하지만 걱정하지 마. 전부 네가 잘 아는 친구들이야. 아리는 조심스럽게 반딧불이들의 길을 따라갔어요. 숲 가장 깊은 곳에 도착하자 아리는 깜짝 놀랐어요. 거기에 숲의 모든 친구들이 아리를 기다리고 있었거든요. 시간 요정 테스, 바람 요정 브리즈, 물망아지 리플, 그리고 작은 동물들까지 모두 아리를 향해 환하게 미소 지었어요. 다들 왜 여기에 있어? 테스가 먼저 나섰어요.
아리, 우리가 모두 모인 이유는 너에게 고마움을 전하고 싶어서야. 나에게? 브리즈는 바람을 살짝 일으키며 말했어요. 아리, 네 덕분에 나는 다시 힘을 찾았어. 리플도 출렁이며 덧붙였어요. 숲의 노래를 되돌려준 것도 너잖아. 작은 토끼, 고양이, 사슴, 부엉이까지 하나같이 말했어요. 아리는 우리 모두를 지켜줘. 아리가 없었으면 이 숲은 어둡고 조용했을 거야. 네가 있어서 우리는 안심하고 잠들 수 있어. 아리의 귀가 느리게 흔들렸어요. 난 별로 한 게 없는데. 별 조각이 부드럽게 말했어요. 아리, 작은 마음도 누군가에게는 큰 선물이야. 테스가 손을 뻗자 숲 위로 작은 별 조각들이 떨어지기 시작했어요. 브리즈는 부드러운 바람으로 그 조각들을 모아 아리의 앞에 둥근 원처럼 띄웠어요. 리플은 조각 위로 잔잔한 물빛을 비추며 말했어요. 아리, 우린 너에게 숲의 감사 인사를 전하고 싶어. 작고 반짝이는 별 조각들은 천천히 하나로 모여 달 모양의 작은 보석이 되었어요. 그 보석은 달빛과 숲의 마음이 동시에 깃든 아주 부드러운 빛을 내고 있었어요. 아리는 말을 읽고 그 보석을 바라보았어요. 이걸 나에게? 테스가 웃으며 말했어요. 이건 숲이 너에게 보내는 마음의 표시야. 네가 아니었다면 숲은 지금처럼 따뜻하지 못했을 거야. 아리는 천천히 보석을 품에 안았어요. 나도 고마워. 너희가 있어서 나도 외롭지 않아. 브리즈가 바람을 한번 휑 하고 흩뿌렸어요. 정말 우리와 함께 해줘서 고마워, 아리. 아리는 보석을 들어 달빛 아래 높이 올렸어요. 그러자 보석이 반응하듯 빛났고 달도 기쁘게 환하게 빛을 비추었어요. 모든 빛이 어우러져 하늘 위에 거대한 원이 그려졌어요. 숲의 친구들은 조용히 눈을 감았어요. 바람은 따뜻했고 물결 소리는 포근하게 울렸고 작은 별들이 하나둘 떨어지며 아리를 중심으로 빙글빙글 춤을 추었어요. 그 순간 아리는 느꼈어요. 아, 나도 숲의 일부구나. 아리는 가슴이 따뜻해졌어요. 고마워, 모두들. 그날 밤 숲은 진심 어린 감사로 가득 찼고 달빛은 누구보다 아리를 밝게 비추며 한층 더 부드럽게 숲을 감싸주었어요. 아리는 감사의 마음을 품은 채 평소보다 더 깊고 평온한 잠 속으로 천천히 스며들어갔답니다. 달토끼 아리와 그림자의 작은 용기. 숲의 감사의 밤이 지나고 며칠 동안 숲은 더 밝고 평온했어요. 아리는 매일 밤 산책을 하며 친구들을 만나고 달빛과 이야기를 나누며 포근한 시간을 보냈죠. 그런데 그날 새벽 아리는 아주 낯선 기운을 느꼈어요. 누군가 나를 부르고 있는 것 같아. 별 조각이 작게 떨리며 말했어요. 아리, 아마 그림자일 거야. 그림자? 숲의 어둠을 지켜주는 그림자 요정이 있어. 평소엔 조용히 뒤에서 우리를 지켜보지. 그런데 오늘은 마음이 흔들리는 것 같아. 아리는 걱정된 표정이 되었어요. 그럼 도와줘야겠네. 아리는 별 조각을 따라 숲의 깊고 고요한 곳으로 향했어요. 그곳은 달빛이 잘 닿지 않고 나뭇가지들이 겹쳐
그림자들이 조용히 흐르는 장소였어요. 아리가 조심조심 걸어가자 작은 그림자 하나가 덜컹거리듯 흔들리며 나무 뒤에서 얼굴을 내밀었어요. 아리? 아리는 부드러운 목소리로 대답했어요. 네가 날 불렀지? 그림자 요정은 희미하게 떨리는 실루엣으로 말했어요. 나 무서워. 아리는 놀라 눈을 깜빡였어요. 너도 무서울 때가 있어? 그림자 요정은 고개를 조금 끄덕였어요. 오늘 밤만 어둠이 나 혼자 너무 커 보여. 아리는 그림자 곁에 앉았어요. 어둠이 너의 집 같은 거 아니야? 그림자는 작은 목소리로 대답했어요. 하지만 가끔은 내가 만드는 어둠조차 너무 깊어 보일 때가 있어. 아리는 그 말이 마음속에 와닿았어요. 힘센 친구도, 똑똑한 친구도, 밝은 친구도, 어두운 친구도 언젠가 한 번쯤은 무서운 때가 있어. 내가 이상한 게 아니야. 그림자는 아리를 조용히 바라봤어요. 정말? 그럼 나는 높은 곳이 조금 무섭고 브리즈는 혼자가 되는 게 무섭고 테스는 시간이 멈추는 걸 무서워해. 그림자 요정은 처음으로 살짝 웃는 모양을 띄었어요. 그럼 나만 그런 게 아니구나. 당연하지. 아리는 환하게 웃었어요. 우리 모두 조금씩 용기를 쓰며 살아가니까. 아리는 곁에 있던 작은 돌을 집어 별 조각에게 건넸어요. 이거 잠깐 빛을 줄 수 있어? 별 조각은 고개를 끄덕이고 돌 위에 조용히 내려앉았어요. 그러자 작은 돌이 부드러운 은빛으로 변하며 은은한 빛을 내기 시작했어요. 아리는 그 빛을 그림자 요정에게 내밀었어요. 이건 아주 작은 빛이야. 네 어둠을 없애려고 주는 게 아니야. 그림자 요정이 고개를 갸웃했어요. 그럼 왜? 아리는 미소 지었어요. 어두움이 무서울 때 혼자가 아니라는 걸 알려주는 표시야. 그림자 요정은 천천히 빛을 받아주었어요. 그리고 놀랍게도 어둠이 조금씩 안정되며 흔들림이 줄어들었어요. 따뜻해. 어둠 속에서도 따뜻할 수 있구나. 그림자 요정은 빛을 품에 안으며 말했어요. 아리, 오늘 밤 너랑 함께 걸으면 안 될까? 아리는 환하게 웃었어요. 물론이지. 넌 언제나 나와 함께 있을 수 있어. 그림자 요정은 아리 뒤에 길게 그림자를 들이우며 따라가기 시작했어요. 그리고 작은 목소리로 말했어요. 아리, 이건 비밀인데, 응? 어둠은 사실 누군가의 빛이 없으면 길을 잃거든. 아리는 그 말에 마음이 따뜻해졌어요. 그럼 앞으로는 내 빛을 조금 나눠줄게. 고마워. 그날 밤 숲의 가장 어두운 길이 아주 부드럽고 조용한 눈빛으로 채워졌어요. 아리와 그림자 요정은 한 걸음 한 걸음 서로의 용기를 나누며 걸어갔고 숲은 어둠마저 편안한 꿈속으로 들어갔답니다.